อรุณสวัสดิ์ยามเช้าจ้ะพี่น้อง สวัสดีตอนเช้าๆ ให้ตื่นแต่เช้าจ้ะ จริงก็ตื่นแล้วตื่นอีก ตื่นแรงอยู่ดอกนางอก ลงมาเตรียมเอาของ ลงไปส่งของอยู่ของกินให้แม่ซะก่อน ส่วนเจสซี่กับเมื่อคืนนี่ก็นอนเฝ้ากันยายนี่อยู่นี่แหละจ้ะพี่น้องเอ้ย เมื่อคืนนี่ก็ประมาณ 5 ทุ่มเที่ยงคืน จังได้เงียบ โอ้ย มันหากเมื่อยอยู่หั่น ฉัน มีอะไรบ้าง หมากไม้ได้สะ ระวังมันเละเดี๋ยวบักมังกรนะ หมากอื้อนะก็เอาเนี่ย เอาลงลุ่มหมากอื้อนะ อันนี้นั่นระวังหมากเอ หมกต้มหน่อไม้นี่นะพี่น้องเอ้ย ยันมันบูด มีอะไรอีก ไก่เด้ เออ มะเขือ เออ มะเขือ เอาถุงใหญ่นะ หาถุงใหญ่มาใส่เอา มะเขือเก็บลงไปให้มากิน เพราะว่าลงแต่เช้ามันจังได้ฮอดแต่เช้า เอาถ่ากินข้าว หยังเขาละ ไปหาขาบแต่ขยะนั่นน่ะ มากเหล็ก กัดมาแขะ โอ้ จะแม่นมึง พี่น้อง แล้วพากันนอนอยู่ในนี้แหละ เข้ามานอน โอ้ย เมื่อย แล้วก็บ่มุมสิได้ไปพุ้นแหละ อุบล อุเบนพุ้นแหละพี่น้องเอ้ย เอาผักอิหยัง แต่เมื่อคืนนี่ไคแต่ฝนโยนลงมาแฮงเติบพี่น้อง ประมาณ 10 นาทีฝนตก ซ่ำนี้ก็มีแฮงนำเขาแล้วพี่น้องเอ้ย ไคก็คลองมิดคลองมอย ตกมาแล้วพอได้ชุ่มได้ชื่นนะ โอ้ย เมื่อคืนนี่จักตัดหญ้าข่อยปะไว้อยู่นี่เลย นี่มาเก็บเอาผักอีตู่อีก เออ ถุงเห็ดได้เอาแล้วบ่ซะ ลืมเด้อ มันออกมาแล้วได้เป็ดแม่น ห้วย จักแล้วหากคันฝนตก หากในบ้านนาหวานน่ะตก ตกบ่ได้แฮง คันบ้านใหม่ตกไคอยู่ บ้านใหม่ตกแล้วพอสิน่ะ ว่าสิบ่เมือได้มื้อนี้ ว่าสิหาเห็ดแต่ นี่ละมาส่งแล้วแต่เช้าหั่น เที่ยงบ่ายแล้วก็มา แล้วก็นี่ฟังเบิ่ง คันสิได้พายายนี่ไปอุบลพุ้นแหละ คันมันบ่เซาก็ได้ เอาว่าสิไปหาหมอดี โอ้ หาหมอแถวนี้มันสิอิหยัง มันต้องหม่องผู้เคยไปผู้อุบลพุ้น ซุมเพิ่น ถ้าเป็นคนเพิ่น จะจุ่มหามัน ไผก็ระวังโลด อันโรคกระเพาะนี่บ่ได้แม่นโรคธรรมดา คันเป็นก็คือจังผีเข้าเจ้าซูนนี่ ข้อยละเมื่อย เห็นในห้างอันนั้นเมื่อยนะ แอะ แอะ อยากบ่มีอิหยังดอก ลุกมาหาก หากสองเทื่อเมื่อคืนนี่ จังได้แบบเงียบไปเลย หมอรุ่นใส่ยา อู้ จักว่าแนวใดอะ หมอบ้านเฮากะ พอแต่ทุเลาของว่าให้ใส่อัน ห้ามหาก ยา มันมีแต่ลม แต่หนำ มีแต่แหนน แต่จุก แต่เจ็บ กินหยังมันก็กินลงบ่ได้หั้นเด้พี่น้องเอ้ย ทางหาปงเขาก็สิเอาหยังนี่เฮ็ดไว้ซื่อๆ แต่บ่เฮ็ดจักเทื่อ เกรดออกอันมันมนๆ น่ะ เออ เกรดมันเป็นขี้ฝุ่นซื่อๆ ลีลาอันนี้ อย่าลีลาเรียกร้องงบประมาณนี่หั่นแหละ อยากว่า ว่าปีไปแล้วมุนปุย เฮ้ย ฝนตกเมื่อคืนนี่ปาจักตัดหญ้าไว้เนี่ย เห็ดออกแค่มื้อนี้นะ มีว่ามันกำลังอยากออกในหม่องห้วยนะ มันพ่นหากได้บ่หลาย หากดอกใหญ่ จะฝนตกฮอดหรือบ่ละ วันนี้ไปหาบ้าน แต่ว่าของมื้อนี้ผัดพ่อใหญ่รัฐลาวยังไปจุดชุมพุ้น คันไปก็อาจจะเป็นมื้ออื่น สบายไปไปครับ เมื่อยโลด คันเจ็บเป็นได้เอ็นอุ่นมาแล้ว บัดสิให้มันได้ลืมตาอ้าปากอีหยังเนาะพี่น้องเอ้ย อยากได้อีหยังคือหมู่คือคู่มันก็บ่ได้ดอก มันแต่เจ็บแต่เป็นนะ คันได้เป็นเทื่อนึงแล้วก็หมดเงินบ่ได้น้อย ต้องจ่มว่าอยากได้นั่นอยากได้นี่ เอาชีวิตให้รอด มีเงินไปหาหมอบ่เท่านั้นแหละ หมากพริกมันบ่มี หม่องเขาเคยไปซื้อแล้วเคยปลูกนะหั่นน่ะเด้ พริกแล้วก็เผ็ด พอแล้ว ไปทางนี้แหละ มันออกแต่เช้า นอนกับบ่ได้นั่น นอนหลับๆ ตื่นๆ นะเพิ่นเมื่อคืนนี่ก็ได้ ระแวงหั้นนะพี่น้อง ส้ม บอกเพิ่นห่อส้มนำ มาเสี่ยวเอามาล่ามาให้ แล้วก็หมากไม้ เอฟซีฝากให้ แล้วก็มีเห็ดไก่สองโตพี่น้องเอ้ย เป็นอะไรลูกอีกแล้ว ได้ไหมเขาละนะพ่อของผม ไปได้ไหม วางเวลาตั้ง รถมันก็บ่ได้เอาไปเปลี่ยนมาจักเทื่อ ตอนนี้ก็ประมาณตี 5 ครึ่งพี่น้อง หักแจ้งแจ้ง ตี 5 6 7 8 โมงก็ฮอดแล้ว ค่อยไปค่อยมา ส่งน้ำกินให้ยายอีกพี่น้องเอ้ย กุญแจเอาไว้เลยหรือเปล่านะ ไปส่งเธอยกไป น่าจะไปส่งหลานสาวอีกเนาะ เพราะว่าจะให้ไปเฮ็ด MOU ไว้หั้นนะ ลืมหยังบ่ ใส่แนวใดบัดนี้ ตะกร้ารถ เบิ่งทางค่อยไปค่อยมา เบิ่งต้องไป ปลาอย่ามาออก อย่ามาออก เจ้าบ่ได้ไป ออก อย่ามาออก ทางปลอดภัยเนาะ โคราช พอฮอดก็เกือบ 3 ชั่วโมง ถือว่าต้องขึ้นทางบ้านอำมาลาพี่น้องค่ะ ขึ้นทางบ้านใหม่ หนทางมันบ่ดี มันฝนตกอยู่บ่จักเมื่อคืนนี่กะ แหม อีพ่อไปแล้ว พ่อมึงไปแล้ว พ่อมึงไปสารวันแล้ว โคราช มึงเบิ่งนะผู้ ยังเสียงบึ้มๆ อยู่ หาซอยเขาซะก่อนพี่น้องเอ้ย สิปงพะวงพะวานหัน ตะเว็นกำลังขึ้นนะจ๊ะ น้องป้องมา เกือบเป็ดเกือบไก่ก็กุ๊ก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  อดหลับอดนอนแล้วก็ในทางนี้ก็ตากระโบลงเลยนะพี่น้องเอ้ย เมื่อย อันความอยากให้อ้วนจะแม่นมันยาก อันจ่อยน้ำหนักลดนี่จะแม่นมันไว วิตามินใส่ลงไปจ้ะ บ่ได้มีอ้วนสิพี่ขึ้น ไก่แม่นี่ก็เฮาก็ย่างกระย่องกระย่อง เจ็บขา กำลังแล้ว พอขายแล้วแหละพี่น้องเอ้ย ปีกกำลังหุ้มก้น แต่ว่าพ่อค้าแม่ค้านี่สิ ถ้าสิจองไอ้แขกกันละกะ เอาเทื่อละ 10 โต แต่อยากให้มันปีกหุ้มก้นโป่งออกกว่านี้อีกก่อน ซุมตัวผู้ ตัวแม่นะมันโอเคอยู่ดอก อย่าแหบ อย่าหีบกัน โอ้ย มาพี่น้องตามคลิปหน้าตอนสายๆ ก็แล้วกัน วันนี้ก็นอนหน้าซีดหน้าเซียวอยู่หั่นแหละ จักสิเฮ็ดแนวใด มีแต่รอมื้อสิไปอุบลนี่ มื้อนี้นะอาจสิบ่ทันได้ไปพี่น้อง เว้ากันแล้วเมื่อคืนนี่ว่าสิไปนั่นประมาณมื้ออื่น ไปนะสิงอลงขึ้นท่าลงท่านี่ มันเมื่อยนี่ ชีวิตนี่นะ หาแต่หมอนี่แหละจ้า อ้าว สู้ไป ซ้ำๆ ฮอดมื้อเนาะพี่น้องเอ้ย คันว่าสิบ่เบิ่ง บ่ปัว บ่หยังกัน นางก็บ่อยากไปคือว่านั่นแหละ ไป มันสิเอาส่ำใดวะ เอามันสุดๆ โลดนะกับชีวิตนี่นะ หามันอยู่นี่แหละหมอก็ได้ หมอเสีย ไป จั่งใดก็ฝากเป็นกำลังใจ หายไวๆ ยายนีก็ได้พี่น้องเอ้ย หาเกือเป็ดก่อน